키크론입니다. 창업자인 팹, 우요, 스맨은 마카오스에서 사용할 수 있는 무선 기계식 키보드가 없다는 점에서 사업의 기회를 찾았습니다. 케이크런은 창업 전 킥스타터로 그들의 프로젝트를 시작하였습니다. 그들은 첫 프로젝트로 단순하게 마카오스만을 겨냥한 것이 아닌 맥, 윈도우, 엔드로이드를 연결할 수 있는 기능을 핵심으로 담았습니다. 그들의 제품에 3,946의 유저들이 킥스타터에 동참하였고 총 32만 8,523달러의 펀딩이 완료되었습니다. 키크론은 페이스북 커뮤니티를 통한 고객들과의 활발한 소통을 통해 그들의 제품을 빠르게 개선하고 빠르게 신제품을 만들어냈습니다. 그 결과 현재는 QV-KC-BL로 구분된 라인업을 가지고 있으며 세부적인 제품들은 177개가 있습니다. Q 시리즈는 키크론에서 제일 프리미엄 라인이고 V 시리즈는 Q 시리즈의 보급형입니다. K 시리즈는 일반형 라인, C 시리즈는 저가형 라인, B 시리즈는 휴대용 라인, L 시리즈는 게이밍 라인입니다. 제품의 넘버링에도 비밀이 있는데요. K 시리즈를 기준으로 짝수는 노멀 프로파일, 홀수는 로우 프로파일 키보드입니다. 이처럼 키보드 하나로 수많은 제품을 만들어내며 키보드에서 새로운 기준을 만들어가는 브랜드. 소비자의 피드백에 귀 기울이며 발빠르게 맞춰가는 브랜드.